อัญเชิญสิ่งศักดิ์สิทธิ์ก็คือปู่ตา อันเป็นที่ปกปักรักษาของบ้านของเมืองลงมาทรง เพิ่นเอิ้นว่าบวชควาย เหตุที่มีการบวชควาย เพราะว่าการสิเล่นควายนี่มันมีอุปัชฌาย์เป็นผู้บวช แล้วก็มีควาย การเล่นควายนี่มันเล่นตามเชื้อ คือหมายความว่ามันมีการสืบเชื้อมาจากเชื้ออุปัชฌาย์ก็สืบอุปัชฌาย์ เชื้อควายก็สืบควาย เชื้อนักกลองนักหยังก็สืบกันเป็นเชื้อ ส่วนมากก็สิเล่นในเดือน 6 เป็นฤดูกาลที่ลงเฮ็ดไร่เฮ็ดนา เพื่อเป็นการระลึกนึกถึงบุญคุณของควายที่เฮาเอามาใส่คาดใส่ไถ ใส่พลังงาน เพราะฉะนั้นการเล่นควายนี่เป็นการระลึกถึงสัตว์ที่เป็นคู่ทุกข์คู่ยาก แต่ว่ามันก็มีธรรมขนบที่สืบทอดต่อกันมา มีความเชื่อในการบวชว่า การบวชควายนี่ต้องอัญเชิญสิ่งศักดิ์สิทธิ์ก็คือปู่ตา อันเป็นที่ปกปักรักษาของบ้านของเมืองลงมาทรงในร่างของควายจา แล้วก็สิเล่นไปเพื่อความสนุกสนานเพลิดเพลิน แล้วก็เป็นการบอกบุญนำ คือเวลาสิเอาบุญบั้งไฟ ก็สิอาศัยควายจาเนี่ยเป็นตัวบอกว่า เออ ควายจาดังขึ้นแล้ว บุญบั้งไฟฮอดแล้ว ก็เป็นสัญลักษณ์ของบุญนำ